거예요. 오늘 가을이 생일. 와우. 아니 나 그냥 안 돼도 돼. 진짜 안 돼도 돼. 아니 돼야 돼. 아니 안 돼도 돼. 아니 난 그냥 볼래. 아니 3분 남았어 미친새. 아니 이거 들었어. 아 잠깐만 못 보겠어. 아니 못 보겠어. 그 심장이 아파. 아 잠깐만 나 기다려서 진짜 보자. 아 아니야 이 밑에 있어. 뭐야? 이거 아니야? 이거야? 미인상이야? 나도 그냥 저기 있다. 정말. 아니 오히려 다행이고. 됐어? 야! 야! 그거야? 이거 울트라 인 거거든. 들어가겠습니다. 드디어 내일 쇼케를 갑니다. 제가 커브가 씌워져 있는데 커브 빼고 갈 거거든요. 아, 있구나. 근데 제가 내일 인책에 지각은 확정인데 들어갈 수 있을지가 좀 문제거든요. 제발 7시 안에 도착하기를. 인형이랑 포카는 솔직히 필요 없을 거긴 한데 그냥 챙겨가볼게요. 얘랑 그냥 얘를 또 여기 안에 넣고 티켓이랑 특히 응원봉이랑 그 본인 확인할 것만 챙기면 반 된 거니까 오케이. 저는 다 된 것 같아요. 끝. 뭐야? 그랬냐?
가장 큰 함성 소리를 들은 것 같은데 아주 좋습니다. 자, 우리 엘진 여러분들의 기세가 대단한 만큼 우리 멤버분들 각오 단단히 하셔야 될 거 힘차게요. 자, 하나, 둘, 셋! 정말 들리지 제발 내 심장을 거두어가 그래만 가볼수록 좋아 달빛조차도 눈을 감은 밤 아닌다는 남자였다면 이건 아니야 무조건이었더라면 너의 그 사랑과 바쁜 상처 모두 태워버려 Baby don't cry tonight 어둠이 거친 요나와 Baby don't cry tonight 없었던 네될 거야 물거품은 없어 네가 아니야 근데 몰라야 했던 Baby don't cry cry 내 사랑을 꼭 지킬 테니 당연히 예스! 엔진 포즈! 통아! 잘 들어줘. 그치지 않기를 바랬죠 처음 그대 내게로 오던 그날에
더 좋아하는 것 같아요. 지금은 Let's go. Let's go. 이렇게 바로 갑니다. 엄청 얼마나 예뻤으면 가보겠습니다. Let's go.
거실. 오늘 미치 준비됐어요? 네. 준비됐어요? 네. 오케이, let's go! 기적이적인 사랑처럼 너무 사랑이 네, 마지막으로 인사드리겠습니다. 그렇지, 이거지!